బైబిల్ నుండి హెబ్రీయులకు రాసిన పత్రిక అపోస్తలుడైన పౌలు 13వ అధ్యాయము 4వ వచనము మనందరికీ బాగా పరిచయమైన వాక్యమే. హెబ్రీయులకు రాసిన పత్రిక 13వ అధ్యాయము 4వ వచనము చదువుకుందాం. వివాహము అన్ని విషయములలో ఘనమైనది గాను పానుపు నిష్కల్మషమైనది గాను ఉండవలెను. వేశ్య సంగులకును వ్యభిచారులకును దేవుడు తీర్పు తీర్చును. ప్రభు సహాయం కొరకు ప్రార్థన చేసుకున్నాం. ప్రేమగల మా తండ్రి, మీ కొందనాలు. ఉదయకాల సమయంలో చదవబడిన లేఖన భాగాన్ని మా కొరకు విరిచి వడ్డించండి నాయన. అందులోని మర్మాన్ని, సత్యాన్ని, ధర్మాన్ని మేము అనుసరించినట్లుగా కృప చూపించండి. నిష్ప్రయోజకుడైన దాసుని నన్ను నీ కృపలో భద్రపరచండి. వినువారికి మేలు చేయండి. యేసు ప్రభు నామమున ప్రార్థించి వేడుకొనుచున్నాము తండ్రి, ఆమేన్. ప్రియమైన పాలమడుగు గ్రామంలో ఉన్నటువంటి సోదరి సోదరులారా, మీ అందరి మధ్యలో కొద్దిసేపు దేవుని యొక్క వాక్యాన్ని పంచుకోవడానికి దేవుడు నాకు అనుగ్రహించిన ఈ మంచి సమయాన్ని బట్టి ప్రభువును ఘనపరుస్తున్నాను. చదవబడినటువంటి లేఖన భాగము మనకు కొత్త అయిన వాక్యము కాదు, సుపరిచితమైన వాక్యం. ఈ పెళ్ళిళ్ళకు వెళ్ళటం వల్ల మనందరికీ బాగా నోటెడ్ అయిపోయింది కదా, కంటత వాక్యంగా మారిపోయింది. వివాహము అన్ని విషయములలో ఘనమైనదిగాను పానుపు నిష్కల్మషమైనదిగాను ఉండవలెను. ఈ రెండు మాటల గురించి మరి కొంత ధ్యానం చేద్దాం. వివాహము అంటే మనకు తెలుసు, దాన్ని పెళ్ళి అని కూడా అంటారు కదా. ఇంగ్లీష్లో మ్యారేజ్ అంటారు కదా. మంచి పేరు దానికి ఇవ్వబడుతూ వచ్చింది. పరిశుద్ధ గ్రంథములో ఆది కాండము నుండి ప్రకటన వరకు మనం గమనిస్తే 3 వివాహాలు మనకు కనబడతాయి. ఎన్ని? 3 వివాహాలు కనబడతాయి. ఒకటి, ఏదెను తోటలో దేవుడైన యెహోవా ఆదాములకు అవ్వకు చేసినటువంటి వివాహం. రెండవదిగా కానా అనే ఊరిలో యేసు ప్రభువారే ప్రత్యేకముగా హాజరైనటువంటి వివాహం. మూడవ వివాహము మధ్యాకాశంలో వరుడైన యేసు ప్రభుకు భూలోకములో తన రక్తమిచ్చి కాచినటువంటి సంఘముకు జరగబోతున్నటువంటి గొర్రెపిల్ల వివాహ మహోత్సవం. అయితే మరి ఆ వివాహానికి, దేవుడు చేసిన ఆ పెళ్ళిళ్ళకు మనకు ఏమైనా సంబంధం ఉందా అని మనం చూస్తే, పరిశుద్ధ గ్రంథం ప్రభు అయిన యేసుక్రీస్తును నమ్మినటువంటి ప్రతి ఒక్కరికి దీనితో సంబంధం ఉంది. దేవుని యొక్క ఆజ్ఞ వివాహం. ఎందుకు దేవుడు ఆజ్ఞాపించాడు అంటే, దేవుడు మానవుణ్ణి తయారు చేసిన తర్వాత అతడు ఒంటరిగా ఉన్నాడు. సమస్త భూజంతువులను, ఆకాశ పక్షులను, జలచరములను, ప్రాకు పురుగులను, ప్రతిదానిని జతలు జతలుగా చేశాడు. ఆడదిగాను మగదానిగాను చేస్తూ వచ్చాడు. పురుషుణ్ణి మాత్రం ఒక్కడే తయారు చేశాడు. అప్పుడు ఆలోచించాడు, ఇతడు ఒంటరిగా ఉండడం మంచిది కాదు. ఒంటరిగా ఉంటే తుంటరి పనులు చేస్తాం. ఏం చేస్తాం? తుంటరి పనులు. అందువల్ల మానవుణ్ణి దేవుడు ఏం చేశాడంటే, ఒక గాఢ నిద్ర కలగజేసి అతని పక్కటెముకలో నుంచి ఒక ఎముకను తీసి స్త్రీనిగా నిర్మించాడు. అప్పుడు ఆదాము దగ్గరికి తీసుకొస్తే అది వివాహమైంది.
దేవుని యొక్క ఆజ్ఞను ప్రతి మనిషి, భూలోకములో ఉన్న ప్రతి మనిషి దీన్ని పాటిస్తూనే ఉన్నాడు. కొద్దిమంది మాత్రమే పెళ్ళిళ్ళు చేసుకోకుండా సింగిల్గా ఉండిపోతూ ఉన్నారు. అంటే వాళ్ళకు కొన్ని లక్ష్యాలు పెట్టుకొని అలా ఉండిపోతూ ఉన్నారు. కొంతమంది మిషనరీలు కానీ, లేకపోతే నన్స్ కొంతమంది ఉంటారు, వాళ్ళు కూడా ఆ విధంగానే వివాహాలు చేసుకోకుండా ఉంటున్నారు. మెట్టుకు దేవుని యొక్క ఉద్దేశము ఏంటి అనంటే, ఇర్మియా గ్రంథము 29వ అధ్యాయము 5వ వచనం చదువుదాం. ఇర్మియా గ్రంథము, పాత నిబంధన ఇర్మియా గ్రంథము 29:5 చదవండి. ఇండ్లు కట్టించుకొని వాటిలో నివసించుడి, తోటలు నాటి వాటి ఫలములను అనుభవించుడి, పెండ్లిళ్ళు చేసుకొని కుమారులను కుమార్తెలను కనుడి. అక్కడ ఏమీ మీకు తక్కువ లేకుండా అభివృద్ధి పొందుటకై వారు కుమారులను కుమార్తెలను కనునట్లు మీ కుమారులకు పెండ్లిళ్ళు చేయండి, మీ కుమార్తెలకు పురుషులను సంపాదించుడి. ఎవరు చెప్పారు ఈ మాట? బబులోను చెరసాలలో ఉన్నటువంటి యూదులు, ఇశ్రాయేలీలందరికీ ప్రవక్త అయినటువంటి ఇర్మియా ద్వారా దేవుడు పలికించిన మాట. ఇండ్లు కట్టుకోండి, వాటిలో ఉండండి, పెళ్ళిళ్ళు చేసుకోండి, కుమారులను కుమార్తెలను కనుడి. దేవుని యొక్క ఉద్దేశము భూలోకములో మనుషులు విస్తరించాలి. దేవునికి మానవుడు కావాలి. అందుకే ఈ వివాహాన్ని ఏర్పాటు చేశాడు. లేకపోతే ఈ సెక్స్ అనేది లేకుండా చేసేవాడు దేవుడు. దేవుని ఉద్దేశం ఏంటంటే, ఒక మనిషిని సృష్టించి ఆ మనిషి ఆ ప్రతి జాతి వారిని కలుగ చేయాలి. అపోస్తలుల కార్యములు 17వ అధ్యాయము చదవండి ఆ మాట, 27వ వచనం. అపోస్తలుల కార్యములు 17వ అధ్యాయము, అపోస్తలుల కార్యములు 17వ అధ్యాయము 26, 27 కలిసి ఉన్నాయి. మరియు యావత్ భూమి మీద కాపురముండుటకు ఆయన ఒకని నుండి ప్రతి జాతి మనుషులను సృష్టించి, ఇక్కడ ఏమన్నాడంటే, ఒకని నుండి ప్రతి జాతి మనుషులను సృష్టించాలి. అర్థమైందా? చాలామంది ఆపరేషన్లు చేసేస్తున్నారు. అర్థమవుతుందా? ఇద్దరు ఏమంటున్నారు? ఇద్దరైతే ముద్దు, ఒకరైతే హద్దు అంటున్నారు కదా. చాలంటాయి ఇక. కానీ ఎందుకని? వాళ్ళని పెంచి పోషించలేని పరిస్థితుల్లో మరి రాష్ట్రాలు, దేశాలు చాలా వెనుకబడిపోతూ ఉన్నాయి. సంతానోత్పత్తి జరుగుతూ ఉంది. అటువంటి పరిస్థితుల్లో మరి ప్రభుత్వం కూడా నిధులేమి ఇవ్వలేకపోతా ఉంది. తల్లిదండ్రులు పిల్లల్ని సాధలేకపోతూ ఉన్నారు కనుక ఇక చాలు అని చెబుతుంది ప్రభుత్వమే. ప్రత్యేకంగా ఆపరేషన్లు ఏర్పాటు చేస్తూ ఉంది. దానికి అబార్షన్స్, తర్వాత రకరకాలైనటువంటి ఆపరేషన్స్, తర్వాత ట్యాబ్లెట్లు అన్నీ వచ్చేసినాయి. సంతానోత్పత్తి జరగకుండా ఆపుతున్నారు. కానీ దేవుని ఉద్దేశం ఏంటంటే, చూడండి, పుట్టిన ప్రతి మనిషి యొక్క జీవితము ఎవరి మీద ఆధారపడి ఉంటుందంటే దేవుని మీద ఆధారపడి ఉంటుంది. ఎందుకంటే మనిషిని పుట్టించాడు దేవుడు గనుక ఆయన పోషకుడు, ఆయనను సంరక్షించే బాధ్యత దేవుడిదే గనుక ఆ బాధ్యత దేవునిదే. కాబట్టి నేను బ్రతికిస్తున్నాను అని నేను అన్నాననుకో, పుట్టుకుని చచ్చిపోతాను. మరి వాడిని ఎవరు బ్రతికించాలి? దేవుడేగా మళ్ళీ బ్రతికించాలి. ఆ వాడు కూడా చచ్చిపోతాడు. ఇలాగా మనుషులందరూ శాశ్వతంగా ఉంటున్నారా? కాబట్టి దేవుడు జనన మరణాలను పెట్టాడు. ఇక్కడ మనం చదివినప్పుడు ప్రతి జాతి మనుషుని సృష్టించాలి. దానికి వివాహమనే ఒక చక్కని వ్యవస్థను తీసుకొని వచ్చాడు. ఈ వ్యవస్థను ఈ భూలోకములో పుట్టిన ప్రతి మనిషి గౌరవించాలి. గౌరవించకపోతే ఏమవుద్దంటే మ్యారేజ్ కాస్త చాలా వేరే దారిలో వెళ్ళిపోతూ ఉంటుంది. వివాహం అంటే చేతికి ఎన్ని వేళ్ళు ఉన్నాయి? 5 ఉన్నాయి కదా. ఈ 5 రకాల ABCDలు ఉండాలి. ABCD ఈ ఉన్నాయి కదా. 26 అక్షరాలు ఉంటాయి ఇంగ్లీష్లో.
ఏ అంటే వివాహానికి ఏజ్ ఉండాలి. ఏజ్ అంటే వయస్సు. చాలామంది బాల్య వివాహాలు చేస్తున్నారు. అది ఇప్పుడు ఒక చట్టం వచ్చింది, చాలా మంచి అదుపులో పెట్టారు. 21, ఇద్దరికి కూడా 21 నిండాలి అని చెప్పి చక్కని ప్రభుత్వం ఒక ఆర్డర్ తీసుకొచ్చింది. బాల్య వివాహాల నిర్మూలన చేయకుండా ఏ అనేటటువంటి ఈ అక్షరం ఏమని చెప్తుందంటే, ఏజ్ అనగా వయస్సు చాలా ప్రాముఖ్యమైనది. కాబట్టి వయస్సుకు వచ్చిన తర్వాత పరమగీతాల్లో ఒక వాక్యం ఉంటుంది, మాకొక చిన్న చెల్లెలు కలదు, దానికి ఇంకా వివాహ వయస్సు రాలేదు, వచ్చినప్పుడు మేము ఆలోచిస్తాము అని సులమ్మేతి వాళ్ళ అక్కడ ఉన్నటువంటి తన చెలికత్తెలతో మాట్లాడుతూ ఉంది. కాబట్టి వివాహానికి ప్రాముఖ్యమైనది వయస్సు. రెండవ అక్షరం ఏంటి? బి. ఏ తర్వాత బియే కదా. బి అంటే బ్యూటీ. బి అంటే ఏంటండి? బ్యూటీ అంటే ఏంటి? సౌందర్యము. బైబిల్లో చక్కని పేరు దానికి, అందము అనే మాట కూడా వ్రాయబడుతూ వచ్చింది. బ్యూటీ లేకుండా చూడండి, పెళ్లి కూతురు కానీ పెళ్లి కొడుకు కానీ మరి ఒకరినొకరు చూసి ఇష్టపడతారు. దేన్ని బట్టి ఇష్టపడతారు అంటే, అప్పుడు హృదయాలు కనబడవు కానీ మొత్తానికైతే పై రూపాన్ని మాత్రమే చూస్తారు. అప్పుడు చూసుకొని ఏం చేస్తారంటే, ఈ అమ్మాయి చాలా అందంగా ఉంది, ఈ అబ్బాయి చాలా అందంగా ఉన్నాడని ఆ తల్లిదండ్రులకు చెప్పిన తర్వాత వాళ్ళు ఏం చేస్తారంటే వాళ్ళు సెట్ చేస్తారు. వివాహానికి రెండవ మెట్టు ఏంటంట? బ్యూటీ ఉండాలి. మూడోది ఏంటంటే సి, క్యారెక్టర్. ఏముండాలి? ఇప్పుడు అక్కడికే వస్తున్నాను. వివాహము అన్ని విషయములలో ఘనమైనది గాను, పానుపు నిష్కల్మషమైనది గాను ఉండవలెను. నిష్కల్మషమైన పానుపు. బైబిల్లో చాలా రకాల పానుపులు ఉన్నాయి. పానుపు అంటే అర్థం ఏంటంటే పడుకునే మంచం. పానుపు అంటే అర్థం ఏంటి? ఈ పడుకునే మంచము అది ఎలా ఉండాలంటే పరిశుద్ధమైనదిగా ఉండాలి. వివాహం ఎంత పరిశుద్ధమైనదో ఆ పానుపు కూడా నిష్కల్మషమైనదై ఉండాలి. కనుక ఎందుకు ఆ పానుపు నిష్కల్మషమైనదిగా ఉండాలి అంటే, బైబిల్లో ఉన్న కొంతమంది వ్యక్తులు దానిని అపవిత్రపరిచారు, దానిని మలినం చేశారు, దానిని అపరిశుభ్రమైనటువంటి అలైంగికమైనటువంటి కార్యాన్ని జరిగించి పాపము చేశారు. గనుక దేవుడు వివాహ వ్యవస్థలో పానుపును హైలైట్ చేస్తూ వచ్చాడు. పానుపును చాలా శ్రేష్టమైనదిగా చేస్తూ వచ్చాడు. సామెతల గ్రంథంలో నీ సొంత కుండలో నీళ్లు త్రాగుము. ఏం చేయాలంట? ఎక్కడ నీళ్ళు తాగాలి? సొంత కుండలో నీళ్లు త్రాగు అంటే అర్థం ఏంటంటే, నీ సొంత భార్య నీ సొంత భర్తతోనే ఏం చేయాలి? కాపురము చేయాలి. నువ్వు అలా కాపురం చేస్తే మీ ఇద్దరి మధ్యలో ఒక ప్రభు వస్తాడు, ఆయన మనతో కాపురం ఉంటాడు. కాబట్టి ఇద్దరు వ్యక్తులు కాకుండా మూడవ వ్యక్తి ఎంటర్ అయిపోతే ఏమైపోతుందంట? చాలా గందరగోళం వచ్చేస్తూ ఉంది. ఆ మూడో వ్యక్తి ఎవరో కాదు, అపవాది. అపవాది వచ్చి ఏం చేస్తాడంటే రకరకాలైన ఆశలు కోరికలు పెట్టేసి ఆ వివాహంలో ఉన్నటువంటి స్పష్టతను పరిశుద్ధతను పాడు చేసి, ఈ అమ్మాయి ఏం బాగలేదు, ఇంకొక అందమైన అమ్మాయిని చూసుకో, ఈ అబ్బాయి ఏం బాగలేడు, ఇంకొక ఆయన చూసుకో అని చెప్తుంది అనమాట. కనుక అపవాది ఆశలు రేకెత్తించి, ఎందుకంటే ఈ ఆశలు అనేవి మానవునికి ఎక్కడి నుంచి కలుగుతాయి అంటే కళ్ళల్లో నుంచి వచ్చేస్తాయి. మనందరికీ కళ్ళు ఉన్నాయి కదా, ఈ కళ్ళల్లో నుంచి వచ్చేస్తాయి అనమాట. అందుకనే మత్తయి సువార్త 6వ అధ్యాయము 22వ వచనంలో ఏమి రాయబడిందంటే, దేహమునకు దీపము కన్నే గనుక నీ కన్ను తేటగా ఉన్న ఎడల నీ దేహమంతా పరిశుభ్రంగా ఉంటుంది. కాబట్టి కన్నును తేటగా ఉంచుకోవాలి. ఇప్పుడు ప్రమాణంలో మీకు అవన్నీ దొరుకుతాయి, అన్నీ చెప్తారు. అయితే పానుపు నిష్కల్మషమైనదిగా ఉండవలెను. మరి వాస్తవంగా ఇక్కడికి వచ్చిన తర్వాత ఏదేదో ఎవరినో పొగిడి ఏదేదో చేయడం కాదు, కానీ ఇక్కడ ఇందులో ఆ యొక్క పానుపు యొక్క నిష్కల్మషత చెప్పకపోతే దానికి విలువే లేదు. ఎప్పుడే మనం ఏం చూస్తామంటే వివాహం అనే విషయంలో ఘనమైందని చూస్తాం, కానీ
ఇంకేం చూడం, సి అనేటటువంటి దాన్ని మర్చిపోతూ ఉంటాం. క్యారెక్టర్ లేకపోతే జీవితమే లేదు. క్యారెక్టర్ చాలా ప్రాముఖ్యమైనది. ఎవరి క్యారెక్టర్? ఎవరైతే వివాహం చేసుకుంటున్నారో, ఎవరైతే మరి పరిశుద్ధ వివాహంలో పాలు పొందుతున్నారో వారి యొక్క క్యారెక్టర్, అంటే వారి యొక్క గుణలక్షణాలు, వాటిని చాలా పరిశుద్ధంగా ఉంచుకోవాలి. యేసు ప్రభువారు ఎటువంటి వాడో అటువంటి క్యారెక్టర్ మనము కలిగి ఉండాలి. నాలుగోది డి. నాలుగోది ఏంటి? డి అంటే ఏంటి? ఇప్పుడు చెప్పాలి. 3 అక్షరాలు నేను చెప్పే కదా, 4వ అక్షరం మీరు చెప్పాలి. ఈ లోకంలో చాలామంది ఏం చేస్తున్నారంటే ఈ వివాహంలో డౌరీ అంటారు. డౌరీ అంటే ఏంటయ్యా? కట్నం. కట్నం కూడా ఒక భాగం అయిపోతుంది కదా. మాట్లాడుతున్నప్పుడు ఏమని ఇస్తారా, చూస్తారా, చేస్తారా అని అడుగుతూ ఉంటారు. దాని గురించి మనం ఇక్కడ మాట్లాడుకోకూడదు. అది సరైనటువంటి ఇది కాదు. మన ప్రభు అయిన యేసుక్రీస్తు వారైతే సంఘమును ప్రేమించి ఆయనే తన స్వరక్తమును మరి కార్చి పెళ్లి కుమార్తె అయినటువంటి వధువును సంపాదించుకున్నట్లుగా బైబిల్లో రాయబడింది. ఆది కాండము నుండి మనం గమనిస్తే ఆదాము అనేటటువంటి వ్యక్తి పక్కటెముకను ఏం చేశాడు? ఇచ్చేశాడు. అది ఇరవబట్టే అందులో నుంచి ఒక స్త్రీ తయారవుతూ వచ్చింది. ఆదాము కూడా కొంత త్యాగాన్ని చేస్తూ వచ్చాడు. కాబట్టి మన సహోదరుడు సాల్మను యొక్క ప్రక్కటెముక ఇప్పుడు ఎవరు అని అంటే మనం చెప్పొచ్చు, మన సహోదరి సమ్మక్క. వారిద్దరూ ఇరువురు కాదు. ఇప్పుడైతే ఆమె ఒక ఇంట్లో జన్మించింది, ఇతడు మరొక ఇంట్లో జన్మించాడు. కానీ ఇప్పుడు వారు ఏక కుటుంబముగా మారబోతున్నారు, వన్ ఫ్యామిలీ. అందుకనే మనం పాట పాడేటప్పుడు కూడా మరి పురుషునికి సంబంధించినటువంటి ఆ పాటలో కూడా స్త్రీ కూడా పాడుతుంది. కలిసి పాడినప్పుడు ఏమవుద్దంటే ఆ పాటకు అర్థం వచ్చేస్తుంది అనమాట. ఇద్దరు కాదు, వారిద్దరు ఏక శరీరమై ఉంటారని ప్రభు సెలవిస్తూ వచ్చాడు. కాబట్టి ఈ ఐదోది ఏంటంటే ఈ 5 అక్షరాలు చెప్తానని కదా. ఈ అంటే ఎడ్యుకేషన్, చదువు ఉండాలి. కొంతమంది చదువు లేకపోయినా వివాహం చేసుకోకూడదా అనేది కాదు, కానీ ఆ బైబిల్లో రాయబడింది ఏంటంటే జ్ఞానవంతురాలు తన ఇల్లు కడుతుంది. అదే చదువుకున్న అమ్మాయి అనుకోండి, చక్కగా తన కుటుంబాన్ని చక్కగా కట్టుకుంటుంది. మరి చాలామంది చదువుకున్న వాళ్ళు మరి సరిగా లేనటువంటి కారణం చేత ఆ ఇల్లు కూడా కూలబడుతూ వచ్చాయి. కాబట్టి దేవుని పిల్లలమైన మనము ఈ చదువు అనేటటువంటిది, నేనేం చెప్తా వచ్చానంటే మా సంఘంలో కొంతమందికి చదువు రాదు. నేనేం చెప్పానంటే మీకు చదువు రాకపోయినా పర్వాలేదు, మీరు ఒక బైబిల్ కొనుక్కొని ప్రతిరోజు దాన్ని తిరగేయండి అని చెప్తాను. పక్కమిటి వాళ్ళు తీస్తున్నప్పుడు మీరు కూడా తీయండి. వాళ్ళు ఆదికాండం తీశారు, మీరు కూడా అది చూసి తీయండి. ఇలాగ మీకు పేర్లు అలవాటు అవుతాయి. నా భార్య సేవకురాలు రాణి అలాగే నేర్చుకుంది. ఈరోజు చక్కగా మరి బైబిల్ గ్రంథం అనర్గళంగా చదువుతూ ఉంది. కొన్ని ఒత్తులు పొల్లులు అవి రావనుకోండి. ఎందుకంటే నేను చదువుతూ ఉంటే అధ్యాయం తీయడం ఇప్పుడు చాలా ఫాస్ట్గా తీయడం, ఇట్లాంటివన్నీ కూడా నేర్చుకుని నన్ను ప్రశ్నలు కూడా వేస్తూ ఉంది ఈ మధ్య. ఇదేంటి, అదేంటి, అక్కడ అది ఎట్లా జరిగింది అని చాలా ప్రశ్నలు వేస్తూ ఉంది. కాబట్టి దేవుని బిడ్డలైన ప్రతి ఒక్కరికి చదువు చాలా అవసరం. వివాహానికి ఎడ్యుకేషన్ చాలా అవసరం. వివాహం అనే మాటలో ఎన్ని అక్షరాలు ఉన్నాయి చెప్పండి? వి, వా, హ, మో, 4 అక్షరాలు ఉన్నాయి కదా. ఎన్ని అక్షరాలండి? 4 అక్షరాలు. ఈ 4 అక్షరాల అర్థం కూడా చెబుతాను. ఆ తర్వాత చిన్న సందేశం ఇచ్చి నేను ముగిస్తాను. వి అంటే ఇప్పటి వరకు వీళ్ళు విడివిడిగా ఉన్నారు కదా, విడిగా ఉన్న వారిని. వా అంటే 2వ అక్షరం వాక్యము చేత. ఇక్కడ వాక్యం ఉంది కదా, ఈ వాక్యము చేత. 3వ అక్షరం హ, హత్తుకునేటట్లు చేయడం. 4వ అక్షరం ఏంటంటే ముడివేయుట, లేకపోతే ఏకము చేయుట. వి అంటే విడివిడిగా ఉన్నవారిని, వాక్యము అనేటటువంటి ఆ యొక్క దేవుని యొక్క వాక్యము చేత హత్తుకొనున్నట్లుగా ముడివేయుటే వివాహము. ఈ 4 అక్షరాల యొక్క అంతరార్థము వివాహము. అందుకే దేవుడు ఏం చేశాడంటే ఈ వివాహము పరిశుద్ధమైనదిగా ఉండాలి. ఎలా ఉండాలంట? ఘనమైనదిగా ఉండాలి.
ఈ ఘనమైనది ఎప్పుడు ఉంటుంది అంటే, మరి దేవుడు ఏదేని తోటలో మరి వివాహం చేసినప్పుడు మనల్ని ఎవరిని పిలిచాడా? మనుషులు ఉన్నారా? ఇతర మనుషులు వాళ్ళిద్దరు తప్ప, ఆకాశ పక్షులు, భూజంతువులు, జలచరాలు, అక్కడ ఉన్నటువంటి ఆ చెట్లు పుట్లు ఇవన్నీ కూడా, ఏ వాగులు, సెలయేర్లు, గుట్టలు, పర్వతాలు ఇవన్నీ మాత్రమే ఉన్నాయి అక్కడ కదా. ఒకే ఒక్క సాక్షి మన ప్రభు అయిన యేసుక్రీస్తు. ఆయనే మధ్యలో ఉండి ఆ వివాహకర్తగా ఆ బాధ్యత తీసుకొని ఏం చేస్తూ వచ్చాడంటే వివాహాన్ని జరిపిస్తూ వచ్చాడు. అందువల్ల అది ఎంతో ఘనమైనది. తర్వాత వీళ్ళ యొక్క వ్యక్తిగత జీవితం, ఈ కుటుంబ జీవితము పానుపు నిష్కల్మషమైనదిగా ఉండాలి. బైబిల్లో కొంతమందిని చూపిస్తా. ఒక ఆయన పేరు రూబేను. ఆయన పేరు ఏంటండి? ఆ రూబేను ఏం చేస్తూ వచ్చాడంటే ఆదికాండము 49వ అధ్యాయం చదవండి. ఆదికాండము 49వ అధ్యాయము ఆదికాండము 49వ అధ్యాయము 2, 3 వచనాలు, ఆ 4లో చక్కగా ఉంది. యాకోబు కుమారులారా వచ్చి ఆలకించుడి, మీ తండ్రి అయిన ఇశ్రాయేలు మాట వినుడి. రూబేను, నీవు నా పెద్ద కుమారుడవు, నా శక్తియు నా బలము యొక్క ప్రథమ ఫలమును, ఔన్నత్యాస్యమును బలాతిశయమును నీవే. నీళ్ల వలె చంచలుడవై నీవు అతిశయము పొందవు. నీ తండ్రి మంచము మీదికెక్కితివి, దానిని అపవిత్రము చేసితివి. ఏం చేశాడంట? తండ్రి మంచం మీదకి ఎక్కాడు. తండ్రి మంచం మీదకి ఎక్కడం అంటే ఏంటి? మన ఇంట్లో 4-5 మంచాలు ఉన్నాయి అనుకోండి, తండ్రిది, కొడుకుది, కూతురుది ఇట్లా ఉంటాయా? చాలా బీదవాళ్ళు అనుకో ఒక్క మంచమే ఉంటుంది, మిగిలిన కుర్చీలు ఉన్నాయి అనుకోండి. చూసారా? తండ్రి మంచం అంటే ఇక్కడ అర్థం ఏంటంటే, తండ్రి యొక్క లేకపోతే ఆ ఉపపత్నిని అతడు ఏం చేస్తూ వచ్చాడంటే ఒక రాత్రి పాడు చేస్తూ వచ్చాడు. అందువల్ల జ్యేష్ఠత్వాన్ని పోగొట్టుకొని యోసేపు కుమారులకు దాన్ని ఇచ్చివేస్తూ వచ్చాడు, పోగొట్టుకుంటూ వచ్చాడు. కాబట్టి దేవుడు చెప్తున్నాడు, మంచము అనగా దేవునితో సహవాసం. మంచం అంటే అర్థం ఏంటి? మనం మంచం మీద పడుకున్నప్పుడు మనము వెళ్లికలు తిరిగి ఉంటాం. ఎటు తిరిగి ఉంటాం? పైకి తిరిగి ఉంటాం కదా. పైకి తిరిగి ఉన్నప్పుడు మనము ఆకాశము వైపు చూడాలి. ప్రభువా, నేను నీ వైపు తిరిగి ఉన్నాను. ఆ మంచము మీద ఏం చేస్తూ రావాలి? కీర్తనల గ్రంథం 4వ అధ్యాయం 4వ వచనం చదవండి. ఏం చేయాలో అక్కడ ప్రభు అయినటువంటి దేవుడు మనకు సెలవిస్తా ఉన్నాడు. కీర్తనలు 4:4, భయము నొంది పాపము చేయకుడి, మీరు పడకల మీద నుండగా మీ హృదయములలో ధ్యానము చేసుకుని ఊరకుండుడి. ఏం చేయాలంట? పడక మీద ఉన్నప్పుడు హృదయములో ధ్యానము చేసుకోవాలి. పడక మీద ఉన్నప్పుడు పవిత్రమైనటువంటి ఆ పరిశుద్ధుడైనటువంటి దేవుణ్ణి గురించి మనము ఆలోచన చేస్తూ రావాలి. కానీ కొంతమంది మాత్రం ఏం చేస్తారు? రూబేను లాంటి క్యాండిడేట్లు ఏం చేస్తారంటే, తండ్రి పరుపును అంటుపరిచినటువంటి వ్యక్తి, పరిశుద్ధ గ్రంథంలో వ్రాయబడింది అపవిత్రమైనటువంటిది కాదు మంచం అంటే, నిష్కల్మషమైనటువంటి మంచి చక్కని క్యారెక్టర్ ఉండాలి. మరి మన వల్ల మన పరుపు పవిత్రంగా ఉంటుందా, అపవిత్రపరచబడుతుందా? అపవిత్రపరచబడటం అంటే ఒక స్త్రీతో మరి కాపురం చేయవలసినటువంటి ఆ వ్యక్తి మరొక స్త్రీని ఆ మంచం మీద మరి సంభోగం చేయడం, ఆ పురుషుడు మరొక పురుషుణ్ణి తీసుకొని వచ్చి ఆ యొక్క స్త్రీ అట్లా చేయకూడదు. వాక్యం చెబుతుంది, అందుకనే దానిని అపవిత్రపరచకూడదు. ఆమోసు గ్రంథం 2వ అధ్యాయం 7వ వచనంలో మనం చదివితే చాలా భయంకరమైన మాట అక్కడ ఉంటుంది. మీరు బైక్ చదవద్దు కానీ మీరే చదువుకోండి దాన్ని. దేవుని యొక్క వాక్యం చెప్తుంది, పానుపు నిష్కల్మషమైనదిగా ఉండాలి. ఎట్లుండాలి చెప్పండి? నిష్కల్మషమైనదిగా ఉండాలి. ఆమోసు 2:7 చదవండి. ఆ తర్వాత మీకా గ్రంథము 2వ అధ్యాయం 2వ వచనం చదవండి. మీకా గ్రంథము 2వ అధ్యాయం తీయండి. తీస్తున్నారా? మీకా గ్రంథము పాత నిబంధన 2వ అధ్యాయము మొదటి 2 వచనాలు. మంచముల మీద పరుండి
మోసపు క్రియలు యోచించుచు దుష్కార్యములు చేయువారికి శ్రమ, అలాగు చేయట వారి స్వాధీనంలో ఉన్నది గనుక వారు పొద్దు పొడవగానే చేస్తారు. మంచం మీదనే మొదలవుతుంది పాపపు కార్యము. ఈరోజు ఎక్కడికి వెళ్దాం, ఈరోజు ఎవరిని ముంచుదాం, ఈరోజు ఎవరిని మోసం చేద్దాం అని ఎక్కడ మొదలవుద్దంటే ఆ స్కెడ్యూల్, ఆ రోజు షెడ్యూల్ అంతా అక్కడ వేసుకుంటాడు. వీళ్ళకేం పని ఉండదు, మంచముల మీద పరుండి మోసపు క్రియలు యోచించుచు, యోచించడం అంటే ఆలోచించడం, ఆ మోసాన్ని తలంచడం, ఇలా చేయడం ద్వారా ఆ మంచం ఏమైపోతుంది. అప్పటి వరకు ఎంతో చక్కగా ప్రార్థన చేసుకొని మంచానికి తలానించి చక్కగా రోజు ఆ మంచం మీద విశ్రాంతి తీసుకున్నటువంటి ఆ వ్యక్తి, అతనికి విశ్రాంతిని కలుగజేసే ఆ మంచం ఏమైపోతుంది, అపవిత్రపరచబడిపోతుంది. అర్థమవుతుందా? కనుక మంచము మీద ధ్యానము చేసుకుని ఊరకుండాలి. దావీదు అనే ఒక రాజు ఉన్నాడు. ఆయన అంటాడు, రాత్రి జాముల యందు నేను మేల్కొని వాడను అని. ఎందుకంట పొద్దు పొడవక ముందే, తెల్లవారక మునిపే నేను నా దేవునికి ప్రార్థన చేయాలి, మొరపెట్టాలని ఆయన ఉదయాన్నే లేచి ఆయన ఏం చేశాడు, అన్నిటిని మేలుకొలుపుతాడు. మరి కుటుంబం కూడా రేపు పొద్దున అలానే అన్నిటిని మేలుకొలిపేవారుగా సంగీత వాయిద్యాలు, ఆ తర్వాత కంజరుంటే కంజర, ఏదైనా చప్పట్లుంటే ఏది ఉంటే అది అలాగ దేవుణ్ణి గణపరుస్తూ రావాలి, దేవుని ఆరాధించే కుటుంబంగా. అర్థమవుతుందా? పానుపు నిష్కల్మషమైనది, హోలీనెస్. ఈ పరిశుద్ధత లేకపోతే ఆ పానుపు అదేమైపోతుంది, కళంకమైపోతుంది. కళంకమయ్యే పానుపుగా చేయవద్దు. కాబట్టి మంచము చూడండి, కీర్తనల గ్రంథం 63వ అధ్యాయంలో నా మంచము మీద నిన్ను జ్ఞాపకము చేసుకుని. మోసం చేసేవాళ్ళేమో వాటి గురించి ఆలోచన చేస్తారు. ఎవడి భూమి ఆక్రమిద్దామా, ఎవడికి అన్యాయం చేద్దామా, ఎవడికి తప్పుడు తీర్పు తీరుద్దామా, ఎవడికి విడాకులు ఇద్దామా, ఎవడిని నాశనం చేద్దామా, ఎవడు సొమ్ము దోచుకుందామా. రాత్రులు నేను మొన్న ఈ పత్తి సీజన్లో వెళ్తా ఉంటే ఈ పత్తి పండించినోడు కంటే దొంగతనాలు చేసేవాడికి ఎక్కువ. ఈ మామిడికాయలు కాసేవాళ్ళకంటే తోటలు ఉన్న వాళ్ళకంటే తోటలు లేని వాళ్ళ ఇంట్లో బస్తాలు ఉంటున్నాయి. కారణం ఏంటో నాకు అర్థం కావట్లా. నీకు ఇవన్నీ ఎక్కడే అంటే ఆడు తెల్లగుడ్లేస్తున్నాడు. ఆలోచించండి. ఉదయం మొదలుకొని రాత్రి వరకు, మరలా రాత్రి నుండి ఉదయం వరకు మనిషి ఏం ఆలోచిస్తున్నాడు ఒక్కసారి ఆలోచన చేద్దాం. మంచము అనగా దేవునితో సహవాసం. ఇప్పుడు 63వ కీర్తన 3వ వచనంలో రాయబడింది. భక్తుడైన దావీదు అంటాడు, నా మంచము మీద నిన్ను జ్ఞాపకము చేసుకొని రాత్రి జాముల యందు నేను ధ్యానిస్తూ ఉన్నప్పుడు క్రొవ్వు మెదడు నాకు దొరికినట్లుగా ఉంది. ప్రభువుని జ్ఞాపకం చేసుకుంటూ రావాలి. అందుకనే దినమును ప్రార్థనతో ప్రారంభించాలి. రాత్రి పడుకునేటప్పుడు కూడా ఆ ప్రార్థనతోటే దినాన్ని ముగిస్తూ రావాలి. కాబట్టి వివాహము అన్ని విషయములలో ఘనమైనది. భార్య యొక్క బాధ్యతలు, భర్త యొక్క బాధ్యతలు ఎలాంటివి, వీళ్ళ యొక్క బాధ్యతలు, రెస్పాన్సిబిలిటీస్ ఆ కుటుంబంలో ఎంత మరి బాధ్యతగా ఉంటే అంత చక్కగా ఈ కుటుంబము కట్టబడుతూ ఉంటుంది. ఇతని గురించి ఒక 3 విషయాలు, మరి ఈమె గురించి ఒక 3 విషయాలు మనం చూసుకొని మనం ముగిద్దాం. రండి, సామెతల గ్రంథము 31వ అధ్యాయము 14వ వచనం. ముందుగా స్త్రీ గురించి నేను తెలియజేస్తాను. ఒక 5 నిమిషాలు మాత్రమే నేను ఈ యొక్క మాటలు తెలియజేస్తాను. 14వ వచనం, 31వ అధ్యాయము 11వ వచనం. ఆమె పెనిమిటి ఆమె యందు నమ్మిక ఇంచును. ఫెయిత్ఫుల్, బిలీవ్. ఫెయిత్కి బిలీవ్కి తేడా ఉంటుంది. ఇప్పుడు చెప్పడానికి అది సమయం కాదు కనుక ఆమె పెనిమిటి ఆమె ఏం చేస్తారంట, అతని మీద నమ్మకం ఉంచాలి. ఆమె ఆ పెనిమిటి అంటే ఇక్కడ రాయబడింది భర్త, హస్బెండ్. ఈ హస్బెండ్ ఈ దీంట్లో కూడా ఒక 5-6 అక్షరాలు ఉంటాయి కదా, వాటి గురించి ఇప్పుడు నేను చెప్పనులే. కానీ ఈ హస్బెండ్ అనేటటువంటి మాట ఆదికాండము 3వ అధ్యాయం 6వ వచనంలో మొదలవుతుంది. ఆమె కొన్ని తీసుకొని తన భర్తకు ఇచ్చాను అని.
అక్కడే భర్త అనే మాట మొట్టమొదటిగా ప్రారంభమైంది. వారిద్దరు భార్యాభర్తలుగా దేవుడు చేసిన తర్వాత భర్త, హస్బెండ్ అంటే మొట్టమొదటిగా మనం ఏం నేర్చుకోవాలనంటే కుటుంబానికి యజమానుడు. హీఈస్ ద హెడ్ ఆఫ్ ద ఫ్యామిలీ. అతడు కుటుంబానికి యజమాని. ఇప్పటి వరకు ఒక తండ్రికి కుమారుడు, ఒక తల్లికి కుమారుడు, ఒక అన్నకు తమ్ముడు, ఒక అక్కకు తమ్ముడు. కానీ ఈ రోజు నుంచి అతడు ఏమైపోతాడు అంటే హస్బెండ్గా మారిపోతాడు. అంటే ఏమైంది? యవ్వన కాలంలో అతనికి ఒక మెట్టు ఎక్కిందనమాట. ఆ మెట్టే భర్త అనేటటువంటి పోర్షన్. భర్త అనే మాట అర్థం ఏంటంటే భరించేవాడు. భర్త అంటే అర్థం ఏంటి? దేన్ని భరిస్తాడు? అన్నిటినీ భరించాలి. భర్త అంటే అన్నిటినీ భరించేవాడుగా ఉండాలి. వచ్చేటటువంటి సమస్యలన్నిటినీ ఎదుర్కొనేవాడు. భర్త అంటే కుటుంబానికి యజమానుడు, హెడ్ ఆఫ్ ద ఫ్యామిలీ. అందువల్ల రేపొద్దున వాళ్ళకు కుమారుడు కుమార్తె జన్మిస్తే ఎవరి పేరు రాస్తారు? స్కూల్లో కానీ ఆ తర్వాత ఎక్కడైనా ప్రభుత్వ వాటిలలో రాయాలంటే ముందు మీ తండ్రి పేరు చెప్పు, తర్వాత తల్లి. కానీ ఇప్పుడైతే తల్లి ఫస్ట్ పోర్షన్లోకి వచ్చింది. కొన్ని ప్రభుత్వ పథకాల్లో వాక్యం చెబుతుంది బాధ్యత కలిగినటువంటి ఒక రెస్పాన్సిబిలిటీ పర్సన్ ఎవరు? మన సహోదరుడు సాల్మన్. ఎందుకంటే అతడు ఎందుకు రెస్పాన్సిబిలిటీ అంటే ఆమెకు శిరస్సు. హెడ్ అన్నాం కదా. హెడ్ అంటే ఏంటి? హెడ్ అంటే ఏంటమ్మా? తల. హెడ్ అంటే తల. ఎందుకు హెడ్ తల ఈ పై భాగంలో ఉంది? శరీరానికి పై భాగంలో ఎందుకుందంటే కింద భాగంలో ఉంటే బాగోదు కనుక. కాళ్ళ దగ్గర తల ఉందనుకోండి, బాగుంటుందా? కాబట్టి హెడ్ అంటే పైన ఉంటుంది. దీనికి లైట్లు కూడా ఉన్నాయి, 2 లైట్లు ఉన్నాయి. ఈ 2 లైట్ల ద్వారా ఈ యొక్క లోకాన్ని, తనను, అన్నిటినీ చూసుకోగలుగుతాడనమాట. కాబట్టి ఇతడు ఒక రెస్పాన్సిబిలిటీ పర్సన్. హస్బెండ్ ఆ కుటుంబానికి శిరస్సు లేక భార్యకు శిరస్సు. ప్రభువైన యేసుక్రీస్తు ఎఫెసీ పత్రికలో ఆ మాట మనకు అపోస్తలుడైన పౌలు ద్వారా తెలియజేస్తూ వచ్చాడు. 5వ అధ్యాయం 23వ వచనంలో. రెండోది ఏంటంటే పోషకుడు, ఫీడర్. ఆయన ఫీడింగ్ చేయాలి. ఎవరిని ఫీడింగ్ చేయాలి? ఊళ్ళో వాళ్ళందరినా? నీ భార్యను మాత్రమే నువ్వు పోషించాలి. రేపొద్దున నీ పిల్లలు జన్మిస్తే వాళ్ళను పోషించాలి. తర్వాత నీ తల్లిదండ్రులు ఉంటే తల్లిదండ్రులను కూడా పోషించాలి. భర్త అంటే కేవలం శిరస్సు మాత్రమే కాదు, ఆయన పోషకుడు. మూడోది ఏంటంటే ఆమెను ప్రేమించకపోతే ఆ పోషణ ఎవరు ఇవ్వలేరు కదా. ఆ ప్రేమించేటటువంటి బాధ్యత మన ప్రియ సహోదరుడు సాల్మన్ కూడా ఆ పని చేస్తూ రావాలి. భార్యను ప్రేమించాలి, ద్వేషించకూడదు. భార్యను ప్రేమించాలి, ద్వేషించకూడదు. ఎప్పుడైనా సరే మరి ఒక మాట ఆమె కొంచెం ఎక్కువ మాట్లాడిందనుకో, కొంచెం సైలెంట్గా ఉంటే సరిపోద్ది. చాలామంది చెబుతూ ఉంటారు, కానీ సైలెంట్గా ఉంటే సాధ్యమా? సాధ్యం కాదు కదా. ఒక్కొక్కసారి కొంచెం టెంపరేచర్ పెరిగినప్పుడు, లేకపోతే ఏమంటారు లోపల ఉద్రేకం వచ్చినప్పుడు కొంచెం టంగు స్లిప్ అవుతుంది, నోరు జారుతుంది. కనుక ఆ సమయంలో కొంచెం కోపం రావచ్చు. కోపపడుడి కానీ పాపము చేయకుడని మన ప్రభు చెప్పాడు కనుక మరి స్వల్పంగా. యేసు ప్రభు కోపం ఎట్లా ఉంటుందంటే ఆయనలాగానే మనం కోపడాలి. ఆయన నిమిషం మాత్రం ఉంటుందంట ఆయన కోపం ఎట్లాంటిది? జస్ట్ 1 minute, 1 నిమిషం మాత్రమే కోపడతాడు. తర్వాత ఆ రోజంతా వాత్సల్యం చూపిస్తాడు, కృపను కుమ్మరిస్తాడు. అలాగే నువ్వు కూడా ఏం చేయాలి? శిరస్సుని గ్రహించాలి, తర్వాత పోషకుడిని గ్రహించాలి, తర్వాత భార్యను ప్రేమించాలి. నీ గురించి 3 విషయాలు అయిపోయినాయి. ఏమి గురించి 3 విషయాలు చెప్తా సమ్మక్క. నీ యొక్క భర్తకు ఆయన ఎవరు అనంటే ఆ స్త్రీ గురించి చాలా బైబిల్లో చక్కని ఇన్ని వచనాలు. ఇదిగో ఇదంతా కూడా చదువుతుంటే పురుషుని కంటే ఎక్కువ ఆధిక్యత స్త్రీకి ఇవ్వబడింది. ఎందుకంటే ప్రభువైన యేసుక్రీస్తు స్త్రీ సంతానము. ఆయన ఎవరు చెప్పండి? స్త్రీ సంతానము, పురుష సంతానము కాదు. స్త్రీ పురుషుల కలయికలో జన్మించిన వాడు కాదు గనుక యేసు ప్రభు ఆదికాండం 3:15లో మరి ఆయన ఇచ్చినటువంటి వాగ్దానం ప్రకారంగా స్త్రీ మరి ఆ యొక్క స్త్రీ ద్వారా జన్మించినటువంటి వాడు, స్త్రీ ద్వారా ప్రకటించబడిన వాడు. అర్థమవుతుందా? స్త్రీ ద్వారా జన్మించిన వాడు, స్త్రీ ద్వారా ప్రకటించబడిన వాడు.
రేపొద్దున మనందరినీ కూడా వధువు సంఘముగా, అది కూడా వధువు అంటే స్త్రీ కిందే వస్తుంది కనుక మనందరినీ కూడా వధువుగా ఆయన ఇష్టపడుతూ ఉన్నాడు, స్వీకరిస్తూ ఉన్నాడు. అందుకు ఇంకొక పేరు ఏం పెట్టాడు అంటే ప్రియురాలు. ఏం పేరు? ప్రియురాలు అంటే ఆ లవర్, ప్రేమించబడింది, బిలవుడు అంటే నాకు ఇష్టమైన ఏకైక. అందుకనే పరమగీతాల్లో సులమ్యతి అంటుంది, ఇతడే నా ప్రియుడు, ఇతడే నా స్నేహితుడు. ఇతడు ఎలాంటి వాడు అని అంటే ధవళవర్ణుడు, రత్నవర్ణుడు, అతిశ్రేష్ఠుడు. 10,000 మందిలో ఉన్నా కానీ నేను అతన్ని గుర్తిస్తాను. కాబట్టి మొట్టమొదటిగా స్త్రీ యొక్క ప్రాముఖ్యత ఏంటంటే పరిశుద్ధ గ్రంథం చాలా విలువైనటువంటిది. ఎలా ఉండాలి అంటే యోగ్యురాలుగా ఉండాలి, గుణవంతురాలుగా ఉండాలి. అర్థమైందా? ఎలా ఉండాలంటే గుణవతి అయిన భార్య దొరుకుట అరుదురా, గుణవతి అయిన భార్య దొరుకుట అరుదురా, ఆమె మంచి ముత్యము కన్నా విలువైందిరా, మంచి ముత్యము కన్నా విలువైందిరా, జీవితాంతము తోడుగా వెన్నెల బాటగా, వెన్నెల బాటగా, వెన్నెల బాటగా, అలసినప్పుడు చెల్లిగా, కష్టాలలో తల్లిగా, అలసినప్పుడు చెల్లిగా, కష్టాలలో తల్లిగా, సుఖ దుఃఖాలలో భార్యగా, భర్త కన్నుల నీడగా. ఎట్లుండాలంట? అలసినప్పుడు చెల్లిలాగా ఆదరించాలి. నా అన్న చాలా కష్టపడి వచ్చాడు, అతనికి దాహం ఇవ్వాలి, అతనికి కొంచెం ఆహారం పెట్టాలి, అతన్ని బలపరచాలని చూడాలి. కష్టాలలో సుఖ దుఃఖాలలో ఒక తల్లిగా ఆదరించాలి. మరి భార్యగా తన సేవలను అందించాలి. ఆ తర్వాత ఇంకేం చేయాలంట? భర్త కన్నుల నీడలో, కనుసైగలో. భర్త కనుసైగ అంటే వాళ్ళిద్దరికి ఒక భాష ఉంటుంది. మాట్లాడుకునే భాష కళ్ళతో కొంతమంది మాట్లాడుకుంటారు, నోటితో కొంతమంది కనుసైగ మనందరికీ తెలుసు, కనుసైగ కదా, ఆ కనుసైగ ద్వారా. కాబట్టి భర్త అయినటువంటి సాల్మన్కు నువ్వేం చేయాలంటే విధేయత చూపాలి, ఆయన ప్రేమించాలి, గౌరవించాలి. బైబిల్లో ఒక ఆమె ఉంది, ఆ వచనం చదువుకొని మనం ప్రార్థన చేసుకుందాం. పేతురు రాసిన మొదటి పత్రిక 3వ అధ్యాయం. పేతురు రాసిన మొదటి పత్రిక 3వ అధ్యాయము 6వ వచనం, 5, 6 వచనాలు. అటువలే 5, 6 అటువలనే పూర్వము దేవుణ్ణి ఆశ్రయించిన పరిశుద్ధ స్త్రీలను తమ స్వపురుషులకు లోబడుట చేత తమ్మును తాము అలంకరించుకొనిరి. ఆ ప్రకారము శారా అబ్రహామును యజమానుడని పిలుచుచు అతనికి లోబడి ఉండెను. కాబట్టి ఇక్కడ మరి కింద భాగంలో మనం చదువుతాం. కాబట్టి ఆ విధంగా మీరు కూడా చేసినట్లయితే, సమ్మక్క కూడా చేసినట్లయితే శారాకు కుమార్తెగా మారుతుంది. కాబట్టి లోబడుట చేత, లోబడుట అనే అలంకరణ, హంబుల్నెస్, సాత్వికము, దీన మనసు అనే మనసు ధరించుకొని భర్త ఎడల ఆమె జీవించినట్లయితే ఆ కుటుంబానికి తిరుగుందా? కాబట్టి ప్రార్థన చేసుకుందాం. దేవుడు ఇంతవరకు మనతో మాట్లాడిన ప్రతి మాటను బట్టి మరి ఈ కుటుంబాన్ని మరి దేవుడు ఏర్పాటు చేశాడని, తర్వాత 5 విషయాలు ఉండాలని, తర్వాత భర్త యొక్క బాధ్యతలు, భార్య యొక్క విధులు ఏ విధంగా ఉండాలో తెలియజేస్తూ వచ్చాడు. ఆ తర్వాత ఏ విధంగా వారు తమ జీవితాన్ని రాబోతున్న దినాల్లో నిలబెట్టుకోవాలో తెలియజేశాడు. తర్వాత పానుపు ఏ విధంగా నిష్కల్మషమైనదిగా ఉంచుకోవాలో చెప్పాడు. ఆ తర్వాత వివాహం ఎంత ఘనమైందో కూడా తెలియజేస్తూ వచ్చాడు. యేసు ప్రభు స్త్రీ సంతానం గనుక వధువుగా మనల్ని ఇష్టపడ్డాడని కూడా మనము. కాబట్టి సమయంలో ప్రార్థనతో ప్రార్థన చేసుకుందాం. తల్ల వంచండి, వీలు కలిగిన వారు తల్ల వంచండి.